যাইতাম রে ভাতিজা পশ্চিম পাড়া, একটা গরু দেখাত। তোমার পুঞ্জি আমার লাভ। স্যার ব্যবসা, তোমার পুঞ্জি আমার লাভ। যদি জুইতে গাল লাগাইতাম পারি, 5-7 হাজার তো পকেটো হামাইবা। নগদ 5000 লাভ, তোমার পুঞ্জি আমার লাভ। ইবার কুরবানি বেশি রে মনে হয়। কিতা বা রুমেল ভাই, কিতা খবর? না রে ভাই, কুন্তা নাই। মাশাআল্লাহ, গরু তো ভালো মোটা তাজা করছো। ওই রে ভাই, কষ্ট করছি। দেখি আল্লায় কিতা করইন, সামনর ইদর বাজারো নিমু গরু রে। ও রুমেল ভাই, গাঁওত কিতা গরুর দাম দর অইছে না নি? ও ভাই, অইছে দাম। খামারি ভাইসাবে কইছলা 40,000 টেকা। ই কিতা কও বা, অত বড় গরু বাজারো নিলে তো 50 থাকি 60 হাজার টেকা বিকবো। ওই দেখি ভাই, কালকু তো ইদর বাজার, বাজারো লইয়া যাই। আচ্ছা ভাই, তে অখন যাইগি, আমার আরো কিছু দরকার আছে। আচ্ছা রে বা ভাই, যাও। ও দেখি লাবুলি চাচা। ও চাচা, কই যাইতায়? তোমার পুঞ্জি আমার লাভ। যাইতাম রে ভাতিজা পশ্চিম পাড়া, একটা গরু দেখাত। তোমার পুঞ্জি আমার লাভ। আচ্ছা, আমার রুমেল ভাইর নু গরু একটা আছে, তাইন কইলা বাজারো নিতা। ই কিতা কও রে ভাতিজা? তোমার পুঞ্জি আমার লাভ। এ রাখ, চাচা অখন যাইরাম। তে যাও, আমিও যাই। তোমার পুঞ্জি আমার লাভ। রুমেল কই বা, বাড়িত নি বা? নি বা? গরু বুঝি একটা বেচতায়, বারোই আও। আচ্ছা, ওই দেখো রে বা, আমার গরু। গরু তো বেটা মাশাআল্লাহ, মোটা তাজা আছে। তোমার পুঞ্জি আমার লাভ। তো কত বেচতায় বেটা ভাতিজা? চাচা, বেচতাম তো আছলাম 60 হাজার, অখন একেবারে যে 50 পাইলাই, তে বেচিলাই। তোমার পুঞ্জি আমার লাভ। হুনো ভাতিজা, তোমার গরু 50 বেচাইয়া দিলে আমারে কত দিবায়? চাচা রে গো, জোর কষ্ট কইরা গরুটা পাইছি আমি, বুঝছো নি? আচ্ছা, যাও, তোমারে খুশি করমু। ভাতিজা, 50-র উপরে বেচাইতে পারলে বাকিগুন কিন্তু আমার। তুমি তো জানো, ইটা চাচার ব্যবসা, তোমার পুঞ্জি আমার লাভ। তে আর তুমি কালকে বাজারো নিও না গরুটা? চাচায় কাস্টমার লইয়া আইমু। তোমার পুঞ্জি আমার লাভ। ইয়ার অখন যাইগি চাচা, কালকে কাস্টমার লইয়া আইমু। গরুটা তো মাশাআল্লাহ মোটা তাজা আছে। যদি জুইতে গাল লাগাইতাম পারি, 5-7 হাজার তো পকেটো হামাইবা। কিতারে, দেখো বেল কতখান অইছে। চকিদার খাইরা আর ঘুমাইরা। কাইল বাদে ইদ, তারে কইলাম বাজারো যাইতাম, গরু একটা কিনতাম। এখন তার কুনু খবর নাই। লন্ডনি সাব, বাড়িত নি বা? জি অয়, কে বা? লন্ডনি সাব, আমি, ভালা আছইন নি? জি অয়, আলহামদুলিল্লাহ, ভালা আছি। হক্কলর দোয়ায়। লন্ডনি সাব, ইদ তো কাছাই গেল, ইবার কিতা গরু কিনতা নায়? অয় বা, কিনতাম তো। আইজ যাইমু বাজারো। লন্ডনি সাব, কষ্ট করি বাজারো গিয়া কিতা করতা? গরুর ব্যবস্থা আমি কইরা আইছি। হাছা নি বা, তে তো ভালা অইছে। গরু কুন গাঁও? গরু লন্ডনি সাব আমরার গাঁওত আছে, বেশি দূরই নায়। আইও, দেখিয়া আইবা। তে আও। কই বা ভাতিজা রুমেল, তোমার গরুটা লইয়া আও চাইন ভাই। কই বা, ভাই, হলু গরু। বেচতায় কত? দাম কত বা? লন্ডনি সাব, ভাতিজা রুমেলর গরু 60 হাজার দাম অইছে, বেচছে না। এ কিতা বা? অত দাম নি? দেখো, কত বড় বাটপার। 60 হাজার দাম অইছে, আমি বুঝি বেচছি না। লন্ডনি সাব, আপনে একেবারে কত দিবা? অবা হুনো, একবারে আমি 55 হাজার টেকা দিরাম, গরুটা আমারে দিলাইও। নগদ 5000 লাভ, তোমার পুঞ্জি আমার লাভ। আচ্ছা লন্ডনি সাব, গরু আপনার বাড়িত দিয়া পাঠাইলিমু নে, আর আমার বায়দি একটু খেয়াল করইন যেন। আচ্ছা, তখন আমি যাইরাম গি, গরুটা আমার বাড়িত দিয়া পাঠাইও। আচ্ছা লন্ডনি সাব, পাঠাইলিমু। ভাতিজা রুমেল, গরু তো বেটা চাচায় বেচাইয়া দিলাইলাম, চাচারে কিতা খুশি করতায়, করিলাও। আচ্ছা রে বা চাচা, ধরো, অউ নেও 2000 টেকা, বেশি লাভ অইলে আরো দিলাম অনে রে বা চাচা। আচ্ছা ভাতিজা, তে আর অখন যাইগি, তোমার পুঞ্জি আমার লাভ। আচ্ছা তে যাও। দেখরায় নি, পুঞ্জি ছাড়া ব্যবসা। কত কষ্ট কইরা গরুটা পালছিলাম, আর বুড়া আইয়া ফুটকিত দুই থাবা মারিয়া 7000 টেকা রুজি করিলাইলো। ইতা টেকা চাইতো নায় রে, আমার কষ্ট তার লাভ।